มหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม มหามูลศรัทธา สาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ วันนี้รายก๋านเสียงธรรม พระธรรมจาริก วัดสลีโสดา พระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ผู้จ้วยเจ้าอาวาสวัดสลีโสดา ได้มาดำเนินรายก๋าน ปบปะนำสาระธรรมมาปั๋นมาฝากปี้น้องสาธุชน เมื่อค่ำยามเย็นวันนี้วันปุธตี้ 1 ธันวาคม เป๋นต้นเดือนของเดือนสุดท้ายของปี๋พุทธศักราช 2564 ก็เหลือแถม 30 วัน ก็จะสุดซ้อยล่าเสี้ยงปี๋ 2564 ไป เฮาก็ได้อายุมา 1 ปี๋ และก็เสี้ยงไปแถม 1 ปี๋ ก็เป๋นช่วงยามหนาว ต๋อนนี้ตี้อุชุบรรพต ตี๋นดอยอ้อยจ๊าง วัดสลีโสดา พระอารามหลวงก็หนาว บรรยากาศเย็น ช่วงนี้ก็จะต้องรักษาสุขภาพกั๋น บางครั้งก็ปรับเปลี่ยนอากาศ อาจจะเป๋นหวัดเป๋นไข้กั๋นขึ้นมา วันนี้จะได้นำเอาสาระธรรม อานิสงส์ก๋านตอดผ้าป่า มาปั๋นมาฝากต้านสาธุชนในวันต้นเดือนธันวาคม เป๋นวันตี้ 1 ธันวาคมวันนี้ แล้วก็เป๋นเดือนสุดท้ายของปี๋ 2564 เป๋นสาระกำฮู้มาปั๋นมาฝากปี้น้องศรัทธาสาธุชนต้านตังหลายในเมื่อค่ำยามเย็นในวันนี้เนาะ ก่อนจะได้ฮับฟังพระธรรมเตสนาเป๋นพรรณนาโวหารปื๊นบ้านล้านนาไทย ก็จะได้ไหว้พระนบธรรมกั๋น เพื่อเป๋นก๋านปู๋จาครูบาอาจ๋ารย์พระรัตนตรัยในเมื่อค่ำยามเย็นในวันนี้เนาะ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาทะนะมะกาลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องฝ่ายแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเกรงขาม ขอเตสนาธรรมเตสน์ ปอหื้อฮู้แจ้งเจตใจ๋จง ตะวันลงต่ำค่ำไปแล้ว สุริยะมาลับเหลี่ยม เข้าแก้วยอดยุคันธร ยอประนมกร ก้มก่ายเกล้า ขออาราธนา สาธุเจ้าเตสน์ เตสนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะตีเตนะ กิตตะเถโร นะมะ ปุทธะสิขี ภะคะวะ อะโหสิ ดูราสะปุริสะตังหลาย เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง ภะคะวา อันว่าพระพุทธเจ้าอยู่สถิตสำราญ ในป่าเจตวันนะอาราม มีตี้ไกลเวียงสาวัตถี ประมาณว่าได้ 500 เจ้นขาธนูก็มีแล ในกาละยามนั้น ยังมีมาณวะจายผู้นึ่งอยู่ในเมืองสาวัตถี ประกอบไปด้วยใจ๋ศรัทธาในคุณแก้วตังสามประก๋าน เป๋นอุปนิสัยแห่งต๋น ก็มาตกแต่งยังเครื่องบริขารสองประก๋าน เปื้อหื้อเป๋นตานตอดดังอั้น มาณวะจายผู้นั้น ก็ถือเอาเครื่องตานตังมวลออกไปตอดไว้ยังศาลาตี้นั้น ในขณะยามนั้น มหากัสสปะเถรเจ้า กันยามรุ่งเจ๊ามาแล้วก็แอ่วจะละเดินไปบิณฑบาตข้าวอันเป๋นกองแห่งนักปราชญ์เจ้าตังหลาย ก็ไปรอดจอดเถิงยังศาลาตี้นั้นแล้ว ก็หันยังผ้าปังสุกุลผ้าตอด เปื้อจักอธิษฐานเอาเป๋นผ้าปังสุกุล ก็กล่าวว่า อสามิโก วัตถุเข้าของฝูงนี้ตังมวล หาผู้จักรักษาบ่มีแล ควรกูเอาเป๋นผ้าปังสุกุล จอบควรแล เจ้าล่ำเปิงสันนี้แล้ว ก็อธิษฐานถือเอาเมืออยู่ตี้แห่งตน แล้วก็อยู่ภาวนาวิปัสสนาธุระกรรมฐาน พุทธคุณ ธรรมคุณ สังฆคุณ ก็มีแล อัตถะโข ในกาละยามนั้น ส่วนอันว่ามาณวะจายผู้นั้น กันว่าวันอุโปสถศีลมาเถิงแล้ว ก็ถือเอาขันข้าวตอกดอกไม้เข้าไป ฟังธรรมเตสนาแห่งพระพุทธเจ้าโดยใจ๋จมจื้นยินดี ก็เจียรจากำโดยเจ้าภิกขุสังฆเจ้าตังหลาย กันว่าแล้วก็หนีเมือสู่ตี้อยู่เรือนต๋น ในขณะเมื่อเตียวมาในละแวกหนตางใก้เรือนต๋นดังอั้น ยามนั้นไหคำก็บุออกมาแต่แผ่นดิน ในตี้ข้างหนตาง มาณวะจายก็ขนเอาไหคำเมือไว้ในเรือนแห่งต๋นก็มีแล สัตตเม ติวเส ในวันทวนเจ็ดปายหน้ามารอดมาเถิง จายผู้นั้นก็ถือเอาคันธมาลาของหอมข้าวตอกดอกไม้ก็เข้าไปสู่ตี้ไว้ฟังธรรมเตสนาแห่งสัพพัญญูพระพุทธเจ้า กันบัวละมวลแล้วก็ไหว้ว่า ภันเต ภะคะวา ข้าแต่สัพพัญญูพระพุทธเจ้า ในกาละอันล่วงแล้วได้ 7 วัน ผู้ข้ามาฟังธรรมแล้วกลับคืนเมือสู่เรือนแห่งข้า ก็ได้ไหคำระหว่างก๋างตาง โดยผละบุญอันข้าได้หื้อผ้าปังสุกุลเป๋นตานก็มีแล ว่าอั้น ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้า จึงกล่าวว่า ดูรามาณวะจาย อันว่าตานนั้นได้หื้อผ้าปังสุกุลเป๋นตานและมา ได้ไหคำบ่าเต้าจักมีในกาละบัดนี้ ปุพพะเปปิ แม้นในกาละเมื่อก่อนก็ยังมีแล พระพุทธเจ้าจึงเตสนายังอดีตาปางก่อนว่า อดีเต กาเล ในกาละอันข้ามล่วงป๊นไปแล้วเสี้ยงจิรกาลนั้นนักปาง เมื่อพระพุทธเจ้าสิขีสัมมาสัมพุทธาเกิดมาในโลกนี้ ก็เตสนาโผดปัณณสัตว์ตังหลายในจุมปูทีป เสด็จอยู่ในเมืองปาราณสี มีอากาสาวกาจื้อว่านาคิตาเถร หากจบกองถลองเปตถไลยปิฎกะตังสาม ได้จบกองถลายปิฎกะตังสาม ประกอบโดยวินัยตังสาม มีอิริยาบถะอันดี มีศีลใสบริสุทธิ์ต๋นเจ้า กระตำเปียรธุตังขวัตร เอาวิปัสสนาธุระเป๋นกรรมฐาน ประกอบโดยจะเดินบิณฑบาตเข้าเป๋นปกติในก๋างตังจุเมื่อ เอโก กตุมปิโก ยังมีกตุมปิกผู้นึ่งอยู่ในเมืองปาราณสีตี้นั้น กันเถิงวันอุโปสถศีลมารอดแล้ว มันก็นำเอาข้าวตอกดอกไม้ไปปู๋จา ฟังธรรมเตสนาแห่งพระสิขีพระพุทธเจ้า เป๋นนิจก๋านบ่ขาด เถิงวันออกวัสสามารอดแล้ว กตุมปิกผู้นั้นก็มีใจ๋ใส่ศรัทธาจักหื้อตาน ก็น้อมน้าวยังวงศาญาติกาปี้น้อง ลูกเต้าหลานเหลน ตังภริยาเมียฮักแห่งต๋นจุคน เขาก็มีใจ๋ศรัทธา ยินดีในอันจักหื้อตาน ลางพ่องก็ได้หื้อผ้าขาวคนละผืน ก็มาตัดหื้อเป๋นผ้าปาด ผ้าจีวระ ผ้าสบงสามผืน ลางพ่องก็มาตัดผ้าเป๋นอุตราสังฆะ ลางพ่องก็ตัดหื้อเป๋นผ้าอันตราวาสกา ลางพ่องก็มาแป๋งผ้ากำปนก็มีแล ลางพ่องก็มาย้อมผ้าหื้อเหลืองดีงาม ลางพ่องก็หากมาได้ยังขันข้าวและถ้วยจ๊อน ลางพ่องก็ได้ห่อข้าวหม้อน้ำและไหน้ำ ลางพ่องก็ได้ผ้าและควาน ลางพ่องมาหายังได้บาตรและเข็ม ธรรมาขอผ้าทะลองน้ำ ลางพ่องก็ได้วีและเสื่อสาด อาสนะและหมอน เปื้อหื้อเป๋นเครื่องบริขารบริวารตานโดยบริสุทธิ์ แห่งฝูงหมู่เขาจุคนหั้นแล อัฏฐะโข ในวันอุโปสถศีลเดือน 10 เพ็งมารอดดังอั้น ยามนั้นพระนาคิตาเถรอัครสาวกะเจ้า ลูกศิษย์แห่งพระสิขีพุทธเจ้าก็จะเดินไปเอาข้าวบิณฑบาตเมื่อยามเจ๊า ยามนั้นกตุมปิกพร้อมกับตังญาติกาสัมพันธวงศา ปี้น้องลูกเต้าหลานเหลน และภริยาเมียแห่งต๋นก็พร้อมกั๋นถือเอาเครื่องบริขารตานตังมวลฝูงนั้นไปตอดไว้ในตี้อยู่แห่งพระนาคิตาเถรเจ้า แล้วก็ถือเอายังน้ำหยาด กฎหมายอุทิศตาน ตั้งกำผาถนาเอาต๋ามใจ๋มักใฝ่แห่งใผมันบัวละมวลแล้ว ก็ปากั๋นหนีคืนมาสู่ตี้อยู่เฮือนใผมันก็มีวันนั้นแล ในเมื่อพระนาคิตาเถรเจ้าไปบิณฑบาตกลับคืนมารอด ตี้อยู่แห่งต๋นก็มาหันใส่เครื่องอัฐบริขารพร้อมโดยบริวารตานตอดตังหลายฝูงนั้น มหาเถรเจ้าก็มากล่าวตักว่า ปุคคละคนตังหลายฝูงอันเป๋นเจ้าของอันนี้มีดังอั้น ก็จุ่งหื้อมาเอา หนีคืนไปเต๊อะ ว่าอั้น ยามนั้นก็บ่มีปุคคละผู้ใดเอามาคืนไป เจ้าจึงกล่าวว่า สามิโก อสามิโก ข้าวของตังมวลนี้บ่มีเจ้าของฮักษาเอามาตานตอด ควรกูอธิษฐานถือเอาเป๋นผ้าปังสุกุลควรจะแล ล่ำเปิงสันนี้แล้ว มหาเถรเจ้าก็อธิษฐานเอาต๋ามวินัยกอง เปื้อหื้อเป๋นเครื่องบริโภค ยังก๋องวัตรปฏิบัติแห่งอริยะเจ้าอยู่ บ่นานเต้าใด ต๋นเจ้าก็ได้เถิงอรหันตาต๋ามมรรคญาณ กับด้วยปฏิสัมภิทาญาณตังสี่บัวละมวลโจภาก๋าน ก็มีวันนั้นแล โส กตุมปิโก ส่วนจายกตุมปิกผู้นั้นได้หื้อตานตอดแล้ว ไปลุนก็มาเกิดรอดจอดเถิง ของตานแห่งต๋นก็จมจื้นยินดี ปีติชลาบอาบเต๋มต๋น ว่าเป๋นตานอันผาเสริฐกว้างขวาง มีผลานิสงส์อันใหญ่มากนัก ก็อยู่ต๋ามกองแห่งต๋น กันจุติต๋ายก็ได้เอาต๋นเมือเกิดบนตี้เลิศจั๊นฟ้าตาวติงสาสวรรคเตวโลก เกิดเป๋นเตวบุตรต๋นผาเสริฐกว่าเตวบุตรตังหลาย มีตุริยนนทีสี่ประก๋าน หากส่งเสพ มีนางขับนางฟ้อนตังหลายอยู่แวดล้อมอ้อม เป๋นปริวารเสวยทิพย์กามคุณตังสี่นานประมาณว่าได้ปันปี๋ติ๊บ กันเสี้ยงอายุแห่งต๋น ก็ได้ลงมาเกิดในมนุษย์โลกเมืองคน แถมเล่าได้เป๋นพญาจักรวรรดิราช ผาบทวีปตังสี่ มีนางนาฏสนมได้ 16,000 นาง มาอยู่แวดล้อมอ้อมเป๋นปริวาร มีตุริยนนที นางขับนางฟ้อนมาส่งเสพทุกยาม มีข้าวน้ำโภชนะอาหารและสัมปัตติก็มากนัก ก็ด้วยนิสันตผลานิสงส์อันได้ตอดผ้าปังสุกุลเป๋นตานในกาละเมื่อก่อนนั้นแล จึงมีจตุรงคาสี่จ๋ำปวก คือเสนาเจ้าจ๊าง เสนาเจ้าม้า เสนาเจ้ารถ เสนาไปตางตี๋น ก็มาแวดล้อมแหนแห่อ้อมเป๋นปริวารจุเมื่อแล เป๋นพญาจักรวรรดิราชโดยลักษณะจิตอันเล่าล้วนถ้วนโจประก๋าน ผาเสริฐกว่าเต้าพญาในโลกนี้ตังมวล ก็โดยผลานิสงส์ตานตอดพญาต๋นนั้น จึงประกอบไปด้วยจ๊างแก้ว ม้าแก้ว เสนาแก้ว และนางแก้วตังหลาย หากเกิดมากับต๋น ประก๋านนึ่งประกอบไปโดยไหคำตังหลาย อันเต๋มไปโดยแก้วเจ็ดประก๋าน ก็เกิดมากับต๋นโดยเตจะผลานิสงส์ ส่วนบุญอันได้หื้อผ้าปังสุกุลตานตอด เกิดพร้อมด้วยเป๋นเครื่องปริวารตานในกาละเมื่อก่อนนั้นแล พญาต๋นนั้นอยู่เสวยจักรวรรดิราชเสี้ยงจิรกาลอันนานนัก กันเมี้ยนอายุจุติต๋าย ก็ได้เอาต๋นเมือเกิดในห้องฟ้าเลิศ จั๊นฟ้าตาวติงสาสวรรคเตวโลก แถมเล่าเกิดเป๋นเตวบุตรต๋นประเสริฐ อยู่บนผาสาทวิมานอันสูงได้ 12 โยจนะประดับประดา ไปโดยแก้วอันแล้วโดยคำ มีนางฟ้าได้ 60,000 มาอยู่แวดล้อมอ้อมเป๋นปริวาร มีนางขับนางฟ้อนโดยเสียงตุริยนนที ส่งเสพอยู่สุขเมื่อจุลยาม ได้เสวยข้าวน้ำโภชนะอาหารทิพย์นานได้ปันปี๋ ทิพย์ กันว่าเสี้ยงอายุแห่งตน ก็เวียนมาเกิดในมนุษย์โลกเมืองคนแถมเล่า ได้เกิดมาเป๋นพญาในประเทศเมืองน้อยเมืองใหญ่ บ่อาจสังขยานับได้ดีหลี ก็โดยเตจะพละบุญอานิสงส์อันได้หื้อตานตอดผ้าปังสุกุล พร้อมโดยปริวารตังมวลจะแล ตัสมา เหตุตังอั้น ปุคคละคนญิงจายตังหลาย อันเกิดมาปบศาสนาพระพุทธเจ้านี้ เปิงหื้อตาน รักษาศีล จ๋ำเริญเมตตาภาวนาจะใจ๋ ก็หากจักป๊นจากอบายตังสี่ มีนรกเป๋นต้น มักว่าบ่ได้ไปตกตี้ร้ายสักภวชาติ โย ปุคคโล อันว่าปุคคละญิงจายฝูงใด ปรารถนาเอาสุขแก่ตน และมีจิตศรัทธาเลื่อมใส ได้มาตานตอดผ้าปังสุกุลเป๋นตาน ปุคคละญิงจายฝูงนั้นก็จักได้เสวยอานิสงส์สุขสามประก๋าน กันจุติต๋ายจากภาคเมืองคน ก็จักได้นำตนเมือเกิดในตี้ประเสริฐ มีจั๊นฟ้าเลิศเมืองสวรรค์ ก็โดยผละบุญนั้นมาบังเกิดแล้ว จักได้ลงมาเกิดในมนุษย์โลกเมืองคนแถมเล่า ก็ได้เป๋นเศรษฐี มีสัมปติเข้าของเงินคำ จุภวชาติก๋ำเนิดในตี้อันตนเกิดมานั้นแล ประก๋านนึ่ง เตียนย่อมได้วัตถุเข้าของแห่งตน อันหายไปเสียนั้นมาไว้เป๋นเข้าของแห่งตน จุภวชาติอันเกิดมานั้นแต๊ดีหลี ปุคคละญิงจายตังหลาย ฝูงอันได้ต้วนเตียวไปมาในวัฏฏะสงสาร ในเมืองคนและเมืองฟ้า ย่อมได้ไหคำไหเข้าของสัมปติฝูงนั้น ก็บุออกมาแต่แผ่นดิน จุภวชาติจะแล อโรคยาหาอุปัทวะกังวลอันตราย ภัยยะบ่ได้ หาเปียธิบ่ได้ หาโศกตุ๊กข์โศกาบ่ได้ หากำตกร้ายบ่ได้ ต้าวพญาเสนาอามาตย์ก็จักบ่มาข่มเหงเต่งเต็กคุกเอาเข้าของอันใดบ่ได้แล สัพพัญญูพระพุทธเจ้า อาหะก็กล่าวเป๋นคาถาว่า อายุ วัณโณ สุขัง พลัง โหติ ลักขณะสัมปันโน โหติ ปัญญา พลัง มหาเตจัง มหาลาภัง ปิยมนาปะสังฆัง โหติ ปุคคละญิงจายตังหลายฝูงใดหื้อผ้าตอด มักว่าผ้าปังสุกุลเป๋นผ้าป่าหื้อเป๋นตานนั้น กันว่าเกิดมาในจาติใดจักมีอายุยืนยาว มีรูปโสมนมพรรณวรรณะอันเลางามล้วนถ้วน มีรัศมีวรรณรังสีอันขาวผ่องส่องใสงาม มีพละก๋ำลังอันแรงยิ่ง มีสุขอยู่จุเมื่อ ประกอบด้วยมหาปุริสะอิทธิ ลักขณะวรรณะอันเฮางามดีผาเสริฐ โหติ ก็จักมีโจ ประก๋าน ประก๋านนึ่ง จักมีผญาอันองอาจฉลาดฮู้ยังอัตถวิชชาความฮู้องอาจตังมวล ปิยมนา โหติ จักเป๋นตี้ฮักมักถูกเนื้อเปิงใจ๋แก่เตวบุตรเตวดาและคนญิงจายตังหลาย ผู้มาได้ฮู้ได้หันจุเมื่อ มหาเตจัง มีเตจาฤทธีมากนัก มหาพลัง มีพละก๋ำลัง มีริโปนคนก๋านมากนัก มหาลาภัง มีลาภสการก็มากนัก สุขัง โหติ ก็ได้ฮับความสุขจุภวชาติอันเกิดมานั้น มีอานิสงส์ได้แสนกัป นับแต่อันต๋นได้หื้อตานตอดไปในไปนานั้นแล สัตถา อิมัง ธัมมเตสนัง อาหาริตั๋ว พระพุทธเจ้านำเอามายังธรรมเตสนาอันนี้มาเตสนาแก่มานวจายหนุ่มอันได้ฟังธรรมเตสนาแล้ว ก็ตั้งใจ๋อยู่ในโสตาปัตติผละ เป๋นโสดาปุคคละก็มีวันนั้นแล ปังสุกุลจีวรตานัง เนติตัง ขีญา อันกล่าวแก้ไขยังอานิสงส์อันได้หื้อผ้าตอดปังสุกุลเป๋นตานก็บังคมสมเร็จเสด็จ สาธุ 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 เจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่ เป๋นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต้านสาธุชนพุทธบริษัทตังหลาย อาตมาภาพได้เอาธรรมเตสนา อานิสงส์ก๋านตอดผ้าป่า มาเตสนาหื้อกับต้านสาธุชนตังหลาย ได้ปริวรรตจากต้นฉบับใบลาน จากวัดเมธัง อำเภอเมือง จังหวัดเจียงใหม่ มี 15 หน้าใบลาน สี่บรรทัด เปิ้นว่าปรากฏจื้อผู้จ๋ารและผู้ตี้ได้เขียนจุลศักราช พ.ศ. ตี้ได้เขียนไว้ ธาราทองก๋านพิมพ์ ต้านมหาบุญคิด วัชรศาสตร์ เปิ้นได้พิมพ์โฆษณาหลายปี๋มาแล้ว สมัยนั้นผูกละ 15 บาท ก็เมินนานนักแก เป๋นเรื่องของอานิสงส์ในก๋านตอดผ้าป่า กันว่าปุคคละญิงจายผู้ใดได้หื้อผ้าตอด มักว่าผ้าปังสุกุล เป๋นผ้าป่าหื้อตาน กันว่าได้เกิดมาในจาติใด ก็จักมีอายุยืนยาว มีรูปโสมนมพรรณวรรณะเลางามล้วนถ้วน มีวรรณรัศมีรังสีขาวผ่องใสงาม มีพละก๋ำลังอันยิ่งนัก มีสุขจุเมื่อ ประกอบไปด้วยมหาปุริสอิทธิลักษณะ อันเลางามประเสริฐ ก็มีจุประก๋าน และก็ประก๋านนึ่งก็จักมีผญาปั๋ญญาอันฉลาดฮู้ ยังอัตถวิชาความฮู้ตังมวล ปิยะมนาโหติ จักเป๋นตี้ฮักเปิงใจ๋แก่คนและเตวดาตังหลาย ผู้ตี้ได้มาฮู้มาหัน มหาเตจัง มีเตจะฤทธี มหาพลัง ก็มีพละก๋ำลัง มีริพลคนก๋านก็มากนัก มหาลาภัง ก็มีลาภสักการมากนัก สุขัง โหติ ก็ได้ฮับความสุขจุภวชาติอันเกิดมานั้น มีอานิสงส์ได้แสนกัป นับแต่อันต๋นได้หื้อตานตอดไปเมื่อหน้านั้น อันนี้ก็เป๋นอานิสงส์ตี้ได้กล่าวในอานิสงส์ตอดผ้าป่าตี้กะตุมปีกผู้มีใจ๋ศรัทธาได้หื้อมาตานตอดปังสุกูลผ้าป่าเป๋นตานในวันนั้น ก็คือหากมาได้เป๋นพระอนุรุทธะเถรเจ้าอันประกอบไปด้วยทิพพจักขุญาณในกาละบัดนี้ กะตุมปีกผู้นั้นก็ได้เกิดมาเป๋นพระอนุรุทธะเถรเจ้าตี้ต๋นมีประกอบด้วยทิพพจักขุญาณในศาสนาแห่งพระสัพพัญญูพระพุทธเจ้า ด้วยอานิสงส์ได้ตานตอดผ้าปังสุกูลเป๋นตาน อันนี้ก็กล่าวด้วยอานิสงส์โดยย่อโดยแคบหื้อศรัทธาต้านสาธุชนตังหลายได้สดับฮับฟัง แต่ว่าผ้าป่านั้นมีมูลเหตุเกิดขึ้นมาตั้งแต่อดีต ก็เกิดขึ้นมาในประเทศอินเดียสมัยพุทธกาล ครั้งเมื่อพระสัมมาสัมพุทธเจ้ายังบ่ได้อนุญาตหื้อภิกษุตังหลายได้ฮับจีวรจากจาวบ้าน สมัยพุทธกาลนั้นพระองค์ยังบ่ได้อนุญาตหื้อภิกษุตังหลายได้ฮับจีวรจากจาวบ้าน ภิกษุก็ต้องเที่ยวหาเก็บผ้าตี้เจ้าของเปิ้นเอาทิ้งไว้ เป๋นผ้าเปอะเปื้อนด้วยต่างๆ นานาตี้เปิ้นเอาทิ้งไว้ แล้วก็ผ้าห่อเศษตี้เปิ้นเอาห่อศพต๋ามป่าจ๊าหรือต๋ามป่า ปังสุกูลก็คือผ้าตี้เปื้อนฝุ่น ผ้าปังสุกูลก็คือผ้าตี้เปื้อนฝุ่น เป๋นผ้าผืนน้อยผืนใหญ่ก็ได้ ครั้นได้มาแล้วก็เอามาซัก มาซักหื้อสะอาดสะอ้าน แล้วก็เอามาหยิบมาปะมาต่อเย็บย้อม หื้อมันเป๋นผืนจีวรหรือสบง หรือผ้าสังฆาฏิ ผืนใดผืนนึ่งก็ได้ โดยเหตุนี้ก๋านทำจีวรของภิกษุในครั้งพุทธกาลก่อนนั้นก็ต้องจ้วยกั๋นทำหลายต๋นหลายองค์ เพราะเอาผ้าตี้ได้เซาะหามาเป๋นผืนใหญ่ผืนน้อย เอามาเย็บ เอามาปัก เอามาทำเป๋นผืน เป๋นจีวรสบงสังฆาฏิ เพื่อใจ๊ห่มครองของพระภิกษุ สมัยครั้งพุทธกาลนั้น ตี้พระองค์ยังบ่ได้อนุญาตเตื้อ และแม้จีวรของภิกษุตี้ทรงอนุญาตหื้อตัดเป๋นขัน อย่างกระทงนาของชาวมคธ เพื่ออำนวยความสะดวกในก๋านเอาผ้าผืนน้อยผืนใหญ่มาหยิบต่อปะติดกั๋นนั่นเอง ครั้นต่อมา จาวบ้านก็หันความลำบากของภิกษุ ก็นำผ้าไปถวายโดยตรง ก็ยังบ่มีพุทธานุญาต จึงนำผ้าไปทิ้งไว้ต๋ามตี้ต่างๆ ในป่าจ๊า เอาไปทิ้งไว้ในป่า เมื่อภิกษุไปปะปบเข้าก็นำเอามาทำเป๋นจีวร ผ้าสบง ผ้าสังฆาฏิ ต๋ามความประสงค์ของภิกษุนั้น แต่ว่าก๋านตอดผ้าป่าเยี่ยงสมัยโบราณนี้ดูจะบางต๋ามากไปเสียแล้ว ก๋านตอดผ้าป่ามักจะมีสบงจีวร หรือผ้าไตรจีวรอื่นๆ ก็มีอ้อย มีข้าวสารอาหารต่างๆ บรรจุใส่ในก๋วย ในเปียด ปิดปากสวยงาม ภาชนะเหล่านี้ส่วนมากมีขนาด 1 ศอก 2 ศอก เอากิ่งไม้ มาปักลงไป แล้วก็แขวนต๋ามกิ่งด้วยของไม้ต่างๆ ถ้าจะหื้อม่วนหื้องัน ตื่นเต้นพิสดารก็จะใจ๊ไม้ไผ่สานเป๋นรูปสัตว์ รูปอะหยังต่างๆ มาห้อยไว้ แล้วก็จะมีรูปซากศพผีก็มี ภายในตี้บรรจุในใจ๊ต่างๆ ก็ยกไปไว้ต๋ามสุมตุมพุ่มไม้ ภิกษุองค์ใดไปปะไปปบก็จะได้อธิษฐานมา ผ้านั้นมาเก็บเอาไว้ ไปเย็บไปห้อยเป๋นผ้าสบงจีวรสังฆาฏิไป แต่ว่าเมืองไทยเฮานี้ก็มารื้อฟื้นขึ้นมาในสมัยรัชกาลตี้ 4 เพราะมีพระประสงค์เพื่อจะรักษาขนบธรรมเนียมประเพณีในตางพระพุทธศาสนา ในล้านนาประเทศของเฮานั้น ถ้าหากว่าเถิงเดือนยี่มาเถิงเติงลอดแล้วก็จะนิยมตอดผ้าป่า หรือว่าตานตอดกั๋น ส่วนมากก็จะทำกั๋นทั่วไป นับแต่โบราณมา บางคนก็ทำไปเป๋นหางกฐิน แล้วก็เอา บางคนได้แต่ไปหื้อตานกฐิน แล้วก็เอาผ้าป่าไปตอดแถม เป๋นผ้าป่าหางกฐิน บางคนก็หาต้นไม้ขึ้นมาเป๋นก๋านเฉพาะ มีลักษณะผ้าปังสุกุลจีวร ตี้เปิ้นปรากฏในต๋ำนานในตางพระพุทธศาสนาว่า เมื่อพระอนุรุทธะผู้เป๋นอรหันต์ตี้เที่ยวแสวงหาผ้าบังสุกุลต๋ามป่า เดินเข้าไปในป่าจ๊าหวังจะได้ปะปบผ้าสักผืนนึ่ง ขณะตี้พระอนุรุทธะได้ร่ำเปิงเช่นนั้น นางเตวดาต๋นนึ่งก็ซึ่งจาติก่อนนั้นเกยเป๋นภรรยาของพระอนุรุทธะในจาติก่อน ก็มีศรัทธาอยากจะถวายผ้าปังสุกุลแก่ต้าน ก็จึงนำเอาผ้าติ๊บลงมาปาดไว้ตี้พุ่มไม้น้อยๆ ต้นนึ่ง ระหว่างตางตี้พระเถระเดินผ่านไป เมื่อปบเหตุเช่นนั้น ก็จึงแสดงความประหลาดใจ๋ เมื่อถามเถิงเจ้าของก็บ่มีใผเป๋นเจ้าของ ต้านก็เลยอธิษฐานเป๋นผ้าปังสุกุล ก๋านตอดผ้าป่าสมัยต่อมาเถิงปัจจุบัน ก็มาจากสาเหตุเดิมนั่นเอง ก๋านตอดผ้าป่าในปัจจุบันนี้ก็ทำกั๋นได้ทั่วไป บางท่านก็ใจ๊ต้นไม้ กิ่งไม้ พุ่มไม้ เอามาปักเป๋นต้น เป๋นกิ่ง สมมุติเป๋นป่า แล้วก็เอาเครื่องใจ๊บริโภคตังหลาย ของใจ๊ไม้สอย ข้าวสารอาหารแห้งหยังใส่ไป แล้วก็แขวนวัตถุหมากเมี่ยงมูยา เตียนพ่องธูปเตียนตังหลายเป๋นต้น แล้วก็มีผ้าจีวร ผ้าสบง เอาห้อยแขวนปาดไว้ผืนนึ่ง สำหรับตี้จะหื้อพระเจ้าพระสงฆ์มาพิจารณาปังสุกุล ก็นิยมทำกั๋นเป๋นประจ๋ำ และก็นำเอาผ้าขนหนูนั้นมาเป๋นรูปอี่ก้างนางนี เอาห้อยเอาแขวนไว้ สมมุติว่าอยู่ในป่าในดง นั่นก็เป๋นเรื่องราวของก๋านตอดผ้าป่า เป๋นประเพณีตี้มาแต่โบราณกาล นำเอามาปั๋นมาฝากปี้น้องศรัทธาสาธุชนต้านตังหลาย ข้อสำคัญในก๋านตอดผ้าป่าก็คือ ผู้ตี้ถวายก็ต้องตั้งใจ๋ได้อุทิศแก่พระสงฆ์ ผู้ต้องก๋านผ้าปังสุกุลอย่างเดียว จึงได้จื้อว่าเป๋นก๋านตอดผ้าป่า นั่นก็เป๋นเรื่องราวในก๋านตอดผ้าป่า เอามาปั๋นมาฝากปี้น้องศรัทธาสาธุชนตังหลาย ในสาระธรรมยามเย็น เสียงธรรมพระธรรมจาริกวัดสลีโสดา พระอารามหลวงจังหวัดเจียงใหม่ อาตมาภาพต้านพระครูปัญญาสังฆการ ต้านพระครูพรหมินทร์ ก็ขอล่ำลารายก๋านไปเพียงเต้าอี้ก่อน เพราะเวลาหมด หมดเวลาไป ขอความสุขสวัสดีจงมีแก่สาธุชนต้านผู้ฟังตังหลายจุผู้ในคน เมื่อค่ำยามเย็นวันนี้ก็ไหว้พระนบธรรม เมื่อค่ำยามเย็น และก็ก่อนเข้าหลับเข้านอนก็ไหว้พระสวดมนต์หื้อเป๋นสิริมงคลในชีวิตกับต๋นกับตั๋ว หื้อต้านได้อยู่เย็นเป๋นสุข วันนี้ขอความผาสุกจงมีแก่ต้านตังหลาย จุ๊ผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ร่มใดไหนเล่าจะเย็นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา